กไปนาแต๊ดีหลี มรณัง อันว่าความต๋ายจักมาเถิงแก่กูวันใดยามใดก็บ่อาจจักกฎหมายฮู้ได้ บัดนี้ต๋นกูก็มักใค่หื้อผ้ากฐินเป๋นตานแก่มหาโกณฑัญญะเถระเจ้าแต๊แล พญาสาเกต ครั้นทิ้งใจ๋สันนี้แล้วก็เจียรจา โต้ษ กับนางราชเตวีและเสนาอามาตย์ก็กล่าวว่า ภนโต ดูราต้านตังหลาย บัดนี้เฮาก็มีใจ๋มักใค่หื้อผ้ากฐินอันประเสริฐเป๋นตานสู่ต้านตังหลาย จุ่งไปนำเอาผ้ามาหื้อแก่เฮาเต๊อะ ส่วนราชเตวีสลีอาคราวกับตังหมู่ เต๊าเสนาราชอามาตย์มนตรี ก็ฮับเอากำว่าสาธุดีดี ว่าอั้นแล้วก็ไปเอาผ้ากับตังเครื่องบริขารตังหลายมาหื้อแก่พญานั้นแล อะถะ ในกาละยามนั้นพญาก็มาเล็งหันว่าเครื่องบริขารตังหลายฝูงนั้นแล้ว ก็บังเกิดปีติยินดีมากนัก พญาก็ซ้ำหื้อคนไปนำเอายังสิ่งของบริวารตังหลาย เป๋นต้นว่าน้ำสัปปิ น้ำนมงัว ข้าวต้ม ข้าวนม ข้าวยาคู ตังโภชนะอาหารอันเป๋นของบริวารแห่งผ้ากฐินตาน พร้อมจุสิ่งจุประก๋าน กันว่าตกแต่งของตานตังมวลพร้อมแล้ว พญาสาเกตก็หื้อคนตังหลาย ยุบเอาเครื่องบริขารและไตยวัตถุตานตังหลายอันมากนัก คนตังหลายฝูงนั้นก็น้อมนำเข้าไปสู่ยังอารามตี้อยู่แห่งมหาเถรโกณฑัญญะเจ้าอันอยู่จ๋ำวัสสา ก็พร้อมกั๋นถวายผ้ากฐินพร้อมโดยเครื่องอันเป๋นบริวารแก่มหาเถระเจ้าเป๋นเก๊า พร้อมโดยภิกขุเจ้าสังฆาอันอยู่จ๋ำวัสสาในอารามตังมวล มหาเถรเจ้าภิกขุสังฆะตังหลายก็ฮับเอาผ้ากฐินตานแห่งพญา แล้วก็พร้อมกั๋นกระทำกฐินคาถาต๋ามดังพระพุทธเจ้าอนุญาตไว้จุประก๋าน กันบริมวลแล้วก็พร้อมกั๋นกล่าวอนุโมทนาตานซึ่งผ้ากฐินอันนั้น ส่วนว่าพญาและเสนาอามาตย์พร้อมโดยราชบริวารตังหลาย ก็มีใจ๋เลื่อมใสยินดีมากนัก ก็มีวันนั้นแล โสราจา ส่วนว่าพญาสาเกตต๋นนั้นได้หื้อผ้ากฐินตานเป๋นวาระอันนาเดียวอันนึ่งดังนี้ก็เกิดเสียงสาธุการหื้อลือซาปรากฏไปทั่วในจุมปูทวีปตังมวล ในกาละนั้นเจ้าภิกขุตังหลาย ก็มาโจทนาซึ่งกั๋นไปมาแห่งโรงธรรมสภากศาลาว่า อาวุโส ดูราเจ้าตังหลายเหย อันว่าพญาสาเกตได้หื้อตานผ้ากฐินเป๋นตาน ในวาระเดียวนึ่ง ซึ่งปรากฏลือซาไปทั่วจุมปูทีปตังมวลสันนี้ก็ควรอัศจรรย์แต๊แล เต สุตวา พระพุทธเจ้าได้ยินกำเจ้าภิกขุตังหลายหาจาซึ่งกั๋นไปมา พระก็เสด็จลีลามาสู่ในตี้อยู่ธรรมสภากศาลา โดยพุทธลีลาอันงามองอาจ ก็เสด็จนั่งบนอาสนะในท่ามกลางเจ้าภิกขุตังหลาย แล้วก็กล่าวว่า ภิกขเว ดูราภิกขุตังหลาย กฐินทานังนามะ จื้ออันว่ากฐินทานนี้เต้าจักปรากฏในบัดนี้สิ่งเดียวก็บ่มีแล ปุพเพปิ ในกาละเมื่อปางก่อนพระตถาคตะเกิดเป๋นโพธิสัตว์เจ้า วันนั้นก็ได้หื้อผ้ากฐินเป๋นตานแก่พระพุทธเจ้าต๋นจื้อว่า สรณังอาการะ แล้วก็ปรากฏลือชาไปทั่วทวีปน้อยใหญ่ตังหลายก็มีแล พระพุทธเจ้าก็นำเอายังเรื่องอดีตวัตถุมาเตสนาแก่ภิกขุตังหลายว่า อตีเต กาเล ในกาละเมื่อล่วงป๊นไปแล้วเสี้ยงจิรกาลนานนัก วันนั้นยังมีพระกรรม และอยู่เสวยสัมปติในเมืองกัมปะระนคร ตถา ในกาละยามนั้น ปรามคะโพธิสัตว์เจ้าก็ได้เกิดมาเป๋นขกูลขบดี อยู่ในเมืองตี้นั้น บัวละมวลด้วยลาภสัตตา ปสาทศรัทธา เลื่อมใสในยินดีในพระศาสนา ได้มีเจตนามักใค่หื้อผ้ากฐินเป๋นตาน ก็ตกแต่งยังผ้ากฐินอันจอบอันควร อันตกแต่งบัวละมวลแล้ว เฮาก็เข้าไปสู่สำนักพระพุทธเจ้าจื้อว่า สรณังกะโตนั้น แล้วก็น้อมถวายผ้ากฐินเป๋นตานแก่ภิกขุสังฆะ มีพระพุทธเจ้าเป๋นประธาน โดยคารวะครบยำ แล้วก็ตั้งกำผาถนาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้าและภิกขุสงฆ์ อันว่าผ้ากฐินทานแห่งข้าฝูงนี้ จุ่งเป๋นปัจจัยแก่สัพพัญญูตัญญาณแห่งผู้ข้าในกาละปายหน้าแต๊ดีหลีแด่เต๊อะ ว่าอั้นแล้วก็บังเกิดปีติยินดีสลาบอาบเต๋มต๋น ก็ระนึกร่ำเปิงเถิงบุญคุณอันนั้นอยู่ใจ๋ใจ๋ ตราบต่อเต้าอายุแห่งต๋น กันจุติต๋ายจากจาตินั้นแล้วก็ไปเกิดในจั๊นฟ้าตุสิดา ได้เสวยสัมปติทิพย์อยู่ตี้นั้นนานได้ 4,000 ปี๋ทิพย์ กันจุติต๋ายจากตี้นั้นแล้วก็ได้ต้วนเตียวไปมาในวัฏสงสาร ก็ได้เสวยสุขสำราญ ทุกภวชาติบ่ขาด โดยอำนาจบุญกุศลแห่งผ้ากฐินทาน เถิงปริโยสารแห่งจาติ บ่อาจจักคณนาตราบเถิงจาติอันสุดท้ายซ้อยนี้ พระตถาคตะก็ได้ตรัสผญาสัพพัญญู ได้เป๋นครูแก่โลกในกาละบัดนี้แล อิทังพลัง ก็เป๋นโดยพละแห่งกฐินทาน โดยนิยมดังนี้ก็มีแล ภิกขเว ดูราภิกขุตังหลาย ตายกะปุคคละตังหลายฝูงใด ปรารถนาหาสุขแก่ต๋น ได้หื้อผ้ากฐินเป๋นตานดังอั้น ตายกะตังหลายฝูงนั้นก็เตี้ยง จักได้เถิงสุขสวัสดีในกาละทุกเมื่อแต๊ดีหลี ดูราภิกขุตังหลาย อันว่าอานิสงส์ ผละตังมวล แม้น้อยมากเต้าใดก็ดี ก็หากมีผละอันกว้างขวางมากนักตี้นักตักหนา เต้าว่าเสมอดังผละแห่งกฐินทาน หากได้ผาเสริฐล้ำเลิศนักหนา แก เกตุมภิโก ส่วนว่ากตุมภิกผู้ใด หื้อได้ผ้ากฐินเป๋นตานแก่ภิกขุสังฆะ มีพระพุทธเจ้าสรณังคะ ในกาละเมื่อก่อนวันนั้น อหัง เอวัง โลกนาโถ ก็หากได้ ต๋นกูพระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แล ผ้าอันเปิงควรมาแป๋งหื้อเป๋นผ้ากฐินตานนั้นก็มีดังนี้ ผ้าใหม่อันตกแต่งผ้ามาโดยอันบริสุทธิ์นึ่ง อันก๋างเก่าก๋างใหม่แล้วมาซักตากหื้อหมดใสดีนึ่ง ผ้าเก่าแล้วมาแป๋งเป๋นผ้ากฐินตานนึ่ง ผ้าบังสุกุลตกต๋ามก๋องหยากเหยื่อ อันหาเจ้าของบ่ได้แล้วนึ่ง ผ้าอันอยู่ต๋ามร้าน ผ้าซื้อมาโดยวัตถุเข้าของเงินคำ โดยอันจอบนึ่ง ผ้าตี้บ่เปิงควรนำมาเป๋นผ้ากฐินตานมีห้า คือว่าผ้าอันใดมายังบ่เป๋นอันนา จอบธรรม เป๋นต้นว่าผ้ายืมของผู้อื่นมาประก๋านนึ่ง ผ้าอันหาได้มาบ่จอบ เป๋นต้นว่ากระตำมานิมิตหมายไว้ประก๋านนึ่ง ผ้าอันหามาโดยจุหลอกลวงพรางผู้อื่นประก๋านนึ่ง ผ้าเป๋นนิสสัคคิยะประก๋านนึ่ง ผ้าอันหามาโดยบริสุทธิ์ยิ่งนักก็เก็บไว้ค้างค่ำคืนไปแล้ว ดังนี้ภิกขุสังฆะได้รับผ้ากฐินตานแล้ว เตียนย่อมจักได้อานิสงส์ห้าประก๋าน คือว่าจะเดินแอ่วดันจอดไปในฐานะตี้นึ่งตี้ใด บ่ได้สั่งอำลาภิกขุสังฆะ ก็เตียนย่อมบ่ผิดและบ่มีโต้ษต๋ามสิกขาบทหก อจิลกวัคในปาจิตติยะประก๋านนึ่ง ในเมื่อจะเดินแอ่วเตศสันติ บ่ถ้าเอาจีวระไปคบไขว่สามผืน ก็เตียนย่อมบ่ผิด ผิดวินัยกรองประก๋านนึ่ง เตียนย่อมเสวยฉันโภชนะอาหารกับโดยภิกขุเป๋นคณะหมู่ประก๋านนึ่ง เก็บผ้าอดิเรกอันตายกะตายิกานำมาถวายตานไว้ได้ต๋ามความปรารถนาของภิกษุต๋นนั้นประก๋านนึ่ง ผ้าจีวระอันปุคคละผู้อื่นเอามาถวายตานเป๋นตี้อยู่ เตียนย่อมเป๋นภิกขุสังฆะโดยนัยยะอานิสงส์แห่งภิกษุสงฆ์ อันได้รับผ้ากฐินตานก็มีสันนี้แล ตุมเห ภวันตา สูต้านตังหลายจุ่งใส่ใจ๋จ๋ำไว้ ยังจาตกะอันนี้แล้วจุ่งปากั๋นบำเพ็งบุญ มีต้นว่าหื้อตาน รักษาศีล ภาวนา ยังสมถะวิปัสสนากรรมฐาน ไปใจ้ๆ ก็เตี้ยงว่าจักได้เถิงสุขอันมีอยู่ในจั๊นฟ้าและเมืองคน ตราบต่อเต้าเถิงนิพพาน อันยิ่งกว่าสุขตังมวลบ่อย่าจะแลนา กฐินกถา นิฏฐิตา ขีญาอันกล่าวยังอานิสงส์อันได้หื้อผ้ากฐินเป๋นตาน อันมีไหมนากตุมภิกจาตกะก็บังคมสมเร็จเสด็จ ญาติโยม นี่เป๋นธรรม ได้ตานผ้ากฐินนะ ผ้ากฐิน ตี้เมืองสาเกตนะ เมืองสาเกตได้ตานแก่ภิกขุสังฆะ มีพระอัญญาโกณฑะเจ้าเป๋นต้นเป๋นประธานนะ ญาติโยม กำว่าผ้ากฐินเนี่ย ญาติโยม กฐิน หมายเถิงไม้สะดึง ไม้สะดึงเนี่ย ผ้ากฐิน ไม้สะดึง ไม้สะดึงนี่เปิ้นขึงเอาไว้เย็บ ตัดเย็บ ตัดเย็บหื้อถูกต้องต๋ามหลักของพระธรรมวินัย ไม้สะดึงเนี่ย อย่างตี้เฮาเกยหัน เวลาเฮาจะปักจ จื้อปักนามเนี่ย เรียกว่าไม้สะดึงเนาะ ปักจื้อปักนามหื้อเด็กลูกอ่อนของเฮาแต่ก่อน แต่ในสมัยครั้งพุทธกาลน่ะ ตี้พระพุทธเจ้าก็อนุญาตหื้อพระสงฆ์ได้ทำผ้ากฐิน ตัดเย็บผ้ากฐิน ย้อมตัดเย็บโดยพระสงฆ์ พระสงฆ์ตี้จะตัดเย็บกฐินได้ในอารามในวัดนั้น อย่างน้อยจะต้องมีห้ารูปนะ ญาติโยมนะ ห้ารูปโดยจ้วยกั๋นตัด จ้วยกั๋นทำ จ้วยกั๋นซัก ล้าง แล้วก็ตัดเย็บเป๋นผ้าสามผืน คือผ้าไตรอะ สามผืนนี้ ผ้าไตรคือผ้าจีวร ผ้าห่ม ผ้าตุ้ม จีวรนี่ผ้าตุ้ม ผ้าห่มคือสังฆาฏิ แล้วก็ผ้านุ่งคือผ้าสบงเนี่ย สามผืนนี้ว่าผ้าไตร ผ้านุ่ง ผ้าห่ม ผ้าคลุม ผ้าคลุมกั๋นแดด กั๋นร้อน กั๋นหนาว กั๋นเหลือบ กั๋นยุง นี่ว่าสังฆาฏิ เวลาเปิ้นบ่ได้คลุมเนี่ย ญาติโยมเปิ้นก็พับๆ เอาพาดบ่า มาพาดบ่า อยู่ในวัดอย่าลืมสังฆาฏิ ไปบ้านอย่าลืมย่าม ไปบ้านอย่าลืมย่าม อยู่วัดอย่าลืมสังฆาฏิ เวลาทำกิจกรรม กิจกรรมในตางพระพุทธศาสนานี่ญาติโยม แล้วเฮาจะหันสังเกตว่าเวลาตุ๊เจ้าเปิ้นลงอุโบสถ ทำสังฆกรรม ในวัดในวาเปิ้นจะห่มดองหรือห่มบิดลูกหมากเนี่ย บิด แล้วก็ผ้าสังฆาฏิ แล้วก็ไปร่วมทำสังฆกรรม สังฆาฏิ สังฆาฏินี่ส่วนมากจะหนา ญาติโยมนะ จะหนา เพราะฉะนั้นก๋านทอดกฐินคือก๋านทำความสามัคคีของสงฆ์ ตี้จริงเป๋นเรื่องของสงฆ์ เป๋นเรื่องของผ้านะ พระสงฆ์จัดทำเอง หลังจากนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้า อนุญาตหื้อทายกทายิกาได้ถวายผ้าแด่พระสงฆ์ ก็นำเป๋นผ้ากฐิน บางทีก็เป๋นจุลกสิณ ทำวันเดียวเสร็จ ญาติโยม ปั่นด้าย ทอด้าย ถักเป๋นผ้า เป๋นผืน เป๋นแผ่น ตัดเย็บ เป๋นจีวร เป๋นผ้าคลุม เป๋นผ้านุ่ง สบง ไตรสามผืน ทีนี้เมื่อพระสงฆ์ห้ารูปเนี่ย เปิ้นได้จัดทำเป๋นสามัคคีธรรม ร่วมกั๋นจัดทำผ้ากฐินผืนนึ่งเสร็จเรียบร้อยแล้ว เปิ้นก็จะมาอปโลกน์หรืออุปโลกน์ว่า ผ้ากฐินเนี่ยจะตกแก่รูปใดองค์ใด พระสงฆ์ตี้จะฮับผ้ากฐินได้ก็ต้องมีเป๋นผู้ตี้สติปัญญา สามารถตี้กระทำกฐินธารกิจต๋ามพระบรมพุทธานุญาตได้ ก็คือมีบุพกรณ์ ฮู้อรรถฮู้บุพกรณ์เป๋นต้น และนอกจากนั้นญาติโยม เป๋นพระสงฆ์ตี้มีจีวรอันเก่าคร่ำคร่า คือต๋ามสังฆมติก็คือพระสงฆ์เปิ้นจะอปโลกน์อุปโลกน์ก่อน ว่าพระสงฆ์ตี้ได้ฮับผ้ากฐินจากทายกทายิกาเนี่ย สมควรแก่ภิกษุรูปใดองค์ใด ตี้มีสติปัญญา ตี้จะกระทำกฐินธารกิจต๋ามพระบรมพุทธานุญาตได้ และพระสงฆ์อปโลกน์รูปตี้สองก็จะกล่าวว่า พระสงฆ์รูปนั้นรูปนี้ บ่จ๋ำเป๋นจะต้องเป๋นเจ้าอาวาสก็ได้ หรือจะเป๋นรองเจ้าอาวาส หรือพระอาวุโส ตี้จะฮับผ้ากฐิน เมื่อฮับผ้ากฐินแล้วก็ไปอธิษฐานผ้ากฐิน ผ้านุ่ง ผ้าจีวร ผ้าสบง อธิษฐานเสร็จเรียบร้อยแล้ว ก็จะมีก๋านอนุโมทนากฐิน สวดกฐิน ญาติโยมเปิ้นจะไปสวดกั๋นตี้อุโบสถ และมอบผ้าสวด สวดกรรมอุโบสถ เป๋นผ้ากฐิน หื้อมันบริสุทธิ์ผุดผ่อง ทีนี้ก๋านทอดกฐินนะ มันเป๋นเรื่องของผ้า ญาติโยมนะ ผ้าเรียกว่าผ้ากฐินทาน ในสมัยครั้งพุทธกาลเนี่ย เปิ้นเอาถือผ้าเป๋นหลักเป๋นใหญ่ แต่ปัจจุบันก็มีบริวารติดต๋ามมาตวย บริวารก๋านทอดกฐินติดต๋ามมาตวยนั้นก็เป๋นเครื่องใจ๊ไม้สอย เครื่องเกี่ยวกับวัตถุภัณฑ์ต่างๆ เป๋นเลื่อย เป๋นสิ่ว เป๋นควัน เป๋นหยังเนี่ย เปื้อจะหื้อพระสงฆ์ได้นำสิ่งเหล่านั้นไปใจ๊ก่อสร้างห้างแป๋งปลดแป๋งเครื่องฝีมือ เครื่องของช่างต่างๆ และนอกจากนั้นสิ่งตี้ต๋ามมาคือจะถามกั๋นว่า ทอดกฐินปี๋นี้ได้ปัจจัยเต้าใดเนี่ย เปิ้นบ่สนใจ๋เรื่องผ้าละ ญาติโยมไปถามยอดมันปุ้น ยอดปัจจัย เพราะฉะนั้นถ้าทอดกฐินถ้าบ่มีผ้านี่บ่เป๋นกฐินนะญาติโยม หรือเวลาตุ๊เจ้าอปโลกน์เนี่ย อปโลกน์ บ่ยินยอมหื้อแก่ภิกษุรูปใดรูปนั้น เรียกว่ากฐินเดาะนะ กฐินเดาะ พระสงฆ์บ่ครบห้ารูปก็ทอดกฐินบ่ได้ และพระสงฆ์จะฮับกฐินซ้อนก็บ่ได้ญาติโยม กฐินซ้อนน่ะมันมีเจ้าภาพ ฮับของท่านนี้แล้วก็คนนั้นก็มาตอดต่อ นะ บ่ได้ เรียกว่ากฐินมันจะเดาะไป เนี่ยกฐินนี่มีอานิสงส์แก่พระภิกษุสงฆ์โดยตรง เช่นว่า จะไปไหนบ่ต้องบอกต้องลาก็ได้ เมื่อฮับผ้ากฐิน แล้วก็เก็บผ้าไตรไว้อย่างได้ ผ้าอดิเรก เก็บไว้ได้ใจ๊ บ่เป๋นอาบัติแต่ประการใดเนี่ยญาติโยมนะ อันนี้เป๋นก๋านทอดกฐิน เพราะฉะนั้นก๋านทอดกฐินเนี่ยจึงเป๋นคตินิยม มีทั้งกฐินราษฎร์และกฐินหลวง กฐินราษฎร์ก็คือกฐินตี้ทอดทั่วไป แต่ต้องมีก๋านจองกั๋นบอกไว้ว่า เออ ปี๋นี้จะไปทอดกฐินตี้ไหน ญาติโยมนะ เปิ้นก็จะบอกเจ้าภาพ ถ้าวัดนั้นวัดนี้ฮับมีเจ้าภาพกฐินละ และท่านอื่นก็จะมาจองต่อบ่ได้ละนะ มีเจ้าภาพแล้วญาติโยม มีเจ้าภาพแล้ว และกฐินหลวง กฐินต้น กฐินหลวงนี่ก็คือกฐินของพระราชทานจากพระบาทสมเด็จพระเจ้าอยู่หัว ทางชลมารคพ่อง ทางบกพ่อง ส่วนมากนี่เตี้ยวหันตี้สำคัญก็คือทางชลมารคทางน้ำ แต่ก่อนก๋านสัญจรไปมาระหว่างวัดวาอารามต่างๆ เปิ้นจะล่องเรือ มีขบวนเรือไปทอดกฐิน ทีนี้สิ่งตี้เกี่ยวข้องกับกฐินเนี่ยญาติโยม เฮาจะมีสัตว์หลายตั๋ว สัตว์หลายตั๋ว เป๋นจักเข้ มีแมงเวา มีมัจฉา มีนางมัจฉา อันนี้ญาติโยม จักเข้ แมงเวา นางมัจฉาเนี่ย ล้วนแต่เป๋นอดีตชาติของเศรษฐี เศรษฐี ญาติโยม อย่างจักเข้ แมงเวาก็ไปเฝ้าของตี้เศรษฐี เอาไปฝังไว้ตี้หัวสะพาน เวลาขบวนทางชลมารคทางน้ำเปิ้นเสด็จเป๋นไป ก็มีจักเข้ตั๋วนึ่งว่ายไปตวย ว่ายไปตวยกับขบวนเรือ จักเข้ก็อู้กำคนได้ว่า โอ้ ว่ายบ่ไหวละ ไปบ่ไหวละ จะไปร่วมทอดกฐินบ่ตวย ขอหื้อมีอานิสงส์ตวย ก็หมดแฮง ขอฝากจื้อฝากนามเขียนภาพไปร่วมขบวนกำ นี่ แล้วก็มีภาพของจักเข้ จักเข้ มังกร จักเข้ แมงเวา แมงเวาก็พวกเฝ้าของ เฝ้าของตี้เศรษฐีเอาไปฝังไว้เนี่ย ญาติโยมเนี่ย คร่าวๆ ในอู้ ต๋ามตี้ความเข้าใจ๋เกิดขึ้น นี่คือก๋านทอดกฐิน เพราะฉะนั้นญาติโยมปัจจุบันเนี่ยจะมีก๋านกฐิน เรียกว่ากฐินสามัคคี กฐินหลวง กฐินพระราชทานนี่เปิ้นพระราชทาน แต่วัดพระอารามหลวง อารามหลวงเนี่ยจะมีกฐินพระราชทาน และกฐินทั่วไปของจาวบ้านจาวเมืองต๋ามชนบท ต๋ามวัดวาอารามกระทั่ง มีก็ได้ บ่มีก็ได้นะญาติโยม แต่ก๋ำหนดเวลาก๋านทอดกฐินมันตึกเวลาเดือนยี่เป็ง หรือเดือน 12 ใต้น่ะ ตึกหั้นน่ะ ก๋ำหนดเวลา 1 เดือน หลังจากนั้นไปก็จะเป๋นก๋านทำบุญทอดผ้าป่า ก๋านทำบุญทอดผ้าป่าเนี่ยบ่มีก๋ำ ก๋านจ๋ำกัดในเวลา เตาะได้ทุกเมื่อ จุดประสงค์ก็อยากจะหื้อพระสงฆ์ได้ฮับอานิสงส์กฐิน เป๋นเรื่องสำคัญของผ้ากฐินเนี่ย ถ้าบ่มีผ้านี่ก็ทอดบ่ได้ ญาติโยม ผ้านี่เป๋นหลักใหญ่ เพราะฉะนั้นเฮาบ่หื้อความสำคัญแก่ผ้า จะไปหื้อความสำคัญแก่ยอดมันปู๊น ว่าทอดกฐินได้ยอดเต้าใดเต้าใด มาสร้างมาแป๋งสร้างวัดวาอาราม อันนี้ก็เป๋นเรื่องก๋านทอดกฐิน ทีนี้มาวกเถิง ตี้เฮาจะทอดกฐินออกวาสาเนี่ย ญาติโยมนะ ตี้เมืองฝางตี้อาตมาเกี่ยวข้องเนี่ย มีอยู่สองวัด วัดตี้นึ่งก็คือวัดพระธาตุศรีมหาโพธิ์ตโพธาราม หรือพระธาตุม่อนปิ่นเดิมวัดพระเจ้าหลวง นะ อาตมาก็เป๋นผู้อุปถัมภ์ดูแลวัดนี้ ได้สร้างพระใหญ่ไว้หลายปี๋ละ ญาติโยม พระใหญ่ก็ได้เฉลิมฉลองละ ตั้งแต่ปี๋ 2562 เมื่อปี๋ตี้แล้วได้ฉลองใหญ่ ก็ก๋านสร้างของใหญ่ไว้ในพระพุทธศาสนาเนี่ย ญาติโยม มันจะต้องมีคนผ่อคนควาย คนปฏิบัติปัดโป๋ดูแล โดยเฉพาะอย่างยิ่งนักก๋านภารโรงจะต้องดูแลสิ่งตี้จะซ่อมแซมตี้นั่นตี้นี่ พระเจ้าองค์ใหญ่นี่หน้าตัก15 เมตรนะ ญาติโยมนะ สูง29 เมตร ตั้งอยู่บนดอย ทิศตะวันตก โป่งน้ำร้อน หันหน้ามาตางอำเภอฝาง นี่ก็จะมีก๋านทอดกฐิน ปัจจัยตี้เหลือจากก๋านทอดกฐิน ก็จะได้เป๋นก๋องทุนนะ ก๋องทุนค่าน้ำค่าไฟ ค่าสภาพสิ่งแวดล้อม บูรณะปฏิสังขรณ์องค์พระใหญ่ ฮักษาองค์พระใหญ่เน่อ ญาติโยมเน่อ อันนี้ก็จะทอดกั๋นในวันตี้ 18นะ วันอาทิตย์ตี้ 18 เดือนตุลาคมเนี่ย ญาติโยมจะฮ่วมบุญฮ่วมกุศลก็ฮ่วมกั๋นได้เน่อ โทรศัพท์มาบอกไว้ว่า จะฮ่วมทำบุญตวยต้านเจ้า อาตมาก็เป๋นเก๊าเป๋นก๋านฝ่ายบรรพชิต จะไปทอดตี้วัดพระเจ้าหลวงเมืองฝาง วันตี้ 18 วันอาทิตย์ และแหมตี้นึ่งก็คือวัดพระบาทอุดมเนี่ย น้ำบ่อสาวานี่ ก็ตั้งกฐินไว้ มีจ๋ำนวน999 ก๋อง ก๋องละ1,000 บาทนะ ญาติโยมเน่อ อันนี้ก็มีอาจ๋ารย์ธนวัฒน์ คนเมือง อันนี้พร้อมโดยครอบครัว เจ้าของเตียนเศรษฐีเรือนคำบารมีเนี่ย เปิ้นเอา50 ก๋อง 50 ก๋อง เตียนของเปิ้นนี่ เปิ้นเอามาหื้อป้อแม่ปี้น้องศรัทธาอำเภอฝางแม่อายปู๋จากั๋นตี้วิปัสสนาตี้อันเนี้ย ตี้น้ำบ่อสาวา เปิ้นเอามาเตียนมัน เป๋นเตียนโจค เตียนจะต๋า สืบจะต๋าอายุ เปิ้นทำเป๋นล่ำเป๋นสัน เปิ้นจะมาตอดกฐินในปี๋นี้50 ก๋อง ก็เป๋นเงิน50,000 บาท แล้วก็มีคนตี้ดูแล คือคุณประนพ สุทธเสนา อันนี้อยู่ตี้อนุสาวรีย์พระเจ้าฝางเนี่ย 30 ก๋อง 30,000 บาท แล้วก็คุณสายใจ๋ หันตระกูล นี่ก็30 ก๋อง เป๋นคนดูแล ตี้อนุสาวรีย์ก็เป๋นรองประธานเองเนาะ แล้วก็มีคุณโยมปราณี ปัญโญ หบดีใจ๋บุญจากเชียงใหม่ นี่ก็เปิ้นก็เป๋นรองประธาน และผ้ากฐินตั้งตี้พระเจ้าฝางพระนางสามผิวแหม10 ก๋อง 10 ก๋อง แล้วก็10,000 บาท คณะลูกหลานป้อตวนแม่สายหยุด หันตระกูลฝาง 10 ก๋อง 10,000 บาท คณะลูกหลานป้อสิงห์คำ แม่เกวียน พุทธเสนา หนึ่งก๋อง 10,000 บาท นายมนตรี นางปราณี หันตระกูล หนึ่งก๋อง 1,000 บาท ป้อรุ่งโรจน์ จินาติ บ้านสันต้นเปา หนึ่งก๋อง 1,000 บาท นางแพรวไพลิน นางสาววิชยาพร ท่าช้าง หนึ่งก๋อง 1,000 บาท นายเอกวิน จินาวงศ์ พร้อมด้วยครอบครัว หนึ่งก๋อง 1,000 บาท แม่ผัน ปวนทิมา บ้านเด่นชัยปราการ เกิ่งก๋อง 500 บาท แม่จันทร์สม ป้อน้อย เกษม วงเขี้ยน บ้านม่อนปิ่นใต้ หนึ่งก๋อง 1,000 บาท แม่ขันแก้ว ปันหมอก เกิ่งก๋อง 500 บาท คุณนิพา คนโต หนึ่งก๋อง 1,000 บาท และคุณศรีนวล คนโต ฝาง หนึ่งก๋อง 1,000 บาท แล้วก็มีแม่น้องเน่อ แม่น้องทองคำเนาะ แม่น้องบ้านสันสลี เปิ้นได้โทรศัพท์ว่า ตานตวยตุ๊ลุง หนึ่งก๋อง เวียงป่าเป้า 1,000 บาท อันนี้ก็ยังบ่ได้เอาเลขหมายธนาคารส่งไปเตื้อนะ อนุโมทนาสาธุกับญาติโยม วันนั้นเฮาก็จะได้เลี้ยงข้าวเลี้ยงป๋ากั๋นนะ เลี้ยงข้าวเลี้ยงป๋า อาหารก๋านกิ๋นแบบโต๊ะจีน โต๊ะจีนเปิ้นก็มาทำถวายโดย โต๊ะละ1,000 บาท มีเจ๊วินา พงษ์อมรพรหม สองโต๊ะ 2,000 บาท แล้วก็คุณแม่อลงกต ชัยวิชิต พร้อมโดยลูกหลานบ้านแม่ข่าฝาง สองโต๊ะ 2,000 บาท ร้อยตรีธนสวน เทียนขา กรุงเทพฯ หนึ่งโต๊ะ 1,000 บาท แม่ขันแก้ว ปันหมอก บ้านหนองโฮงแหม หนึ่งโต๊ะ 1,000 บาท แล้วก็มีเจ้าภาพ เจ้าภาพ ตุ๊หลวงพ่อเฮือน หลวงพ่อเฮือนนี่ กิติวันโณ เปิ้นก็ได้ตางกฐินแหมหนึ่งก๋อง 1,000 บาท นามสกุลต้อมคำ ญาติโยม แล้วก็เจ๊วินา พงษ์อมรพรหม หจก. โชคยิ่งเจริญ อันนี้ก็ดากฐินเปิ้นตาน ค่าขนมเส้นแหม 1,000 บาท นิโมทนาสาธุ กับญาติโยมต้านสาธุชน ฮ่วมกิ๋นฮ่วมตาน ในก๋านทำบุญทอดกฐินร่วมกั๋น วัดพระบาทนี่เปิ้นจะทอดวันตี้ 31 เน่อ 31 วันเสาร์ตี้ 31 เป๋นวันสุดท้ายของก๋านทอดกฐิน วันนั้นญาติโยมเน่อ เป๋นวันสุดท้ายกั๋นวันทอดกฐิน ตี้วัดพระบาทอุดม เป๋นวันเดือนยี่เป็งพอดี นะ ยี่เป็ง วันนั้นก็ญาติโยมมีส่วนร่วม อยากจะทำบุญสุนตานก็มาร่วมบุญร่วมกุศลด้วยกั๋น หรือจะทำบุญ ผ่าน หรือจะโทรศัพท์มาเป๋นเจ้าภาพก็ดังตี้บอกโทรศัพท์ว่า 0819515864 นะญาติโยมนะ 0819515864 เอาละ วันนี้ต่อไปเวลาแหมสัก20 นาทีนี่ก็จะได้ทำน้ำมนต์ญาติโยมนะ ทำน้ำมนต์หื้อญาติโยมได้ไปประไปพรม ได้ไปสรงไปอาบสระเก๊าดำหัว แล้วก็ตังกิ๋นโตยตังอาบโตย หื้อมันจื้นอกจื้นใจ๋ ศุกร์นี้ได้น้ำมนต์ ศุกร์หน้ากิ๋นไปเปื้อศุกร์หน้านี่ญาติโยมนะ วันศุกร์นี่ปั๋นความสุขหื้อแก่ศรัทธาญาติโยม ขอหื้อตั้งอกตั้งใจ๋ฮับน้ำมนต์ เป๋นคาถาขององค์พระสัมมาสัมพุทธเจ้าเป๋นลำดับต่อไป สักเก กาเม จะ รูเป กิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน อะระมะวัตถุมหิ เขตเต ภุมมะทาทะโย จะตุโลกาปะระราชา ยะมะราชา อินโท เวสสุวรรณราชา อริยเมตไตยโย โพธิสัตตาวกาทะโย อริยสาวกาจะ ปุถุชนะกัลยาจะ สัมมาทิฏฐิ เยวะ พุทเธ ปะสันนา ธัมเม ปะสันนา สังเฆ ปะสันนา พุทเธ สะกะละวา ธัมเม สะกะละวา สังเฆ สะกะละวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสมิงสุ จักกะวาเรสุ เตวะตานัง มุนิรวะจะนัง สาธะโว โน สุนันตุ ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา สะมันตา จักกะวาเรสุ อัตถะราคัจฉันตุ เตวะตา สัทธัมมัง มุนิราชัสสะ สุนันตุ สักกะโมคคัตถัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง ส สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม เม สัพพะพุทธานัง ตวัตติงสาวะระลักขโณ ตัณหังกะโร มหาวีโร เมธังกะโร มหายะโส สะระณังกะโร โลกาหิโต ทิปังกะโร สุตินทะโร กุญชันโน จะนะปาโมกโข มังกะโร ปุริสะสะโพ สุมาโน สุมาโน ธีโร เรวะโต ระติวัตตโน โสภิโต คุณะสัมปันโน อนุมาทัสสิ สะทุตตะโม ปะทุโม โลกาปัจโชโต นรโต วรัสสารติ ปะทุมุตตะโร สัตตะสะโร สุเมโธ อัคคะปุคคะโล สุชาโต สัพพะโลกะโก ปิยะทัสสี นราสะโพ อัฏฐทัตถิ กะโรณิโก ธัมมะทัตถิ ธัมโม ธัมโมนุโต อาสิ ปิยะ ธัมมะทัสสี ธัมโมนุโต สิทธัตโถ อัสสะโม โลเก ทิโต จะ ตะวะรัง วะโร ปุตโต จะ วะโร ปุตโต วิปัสสี จะ อนุปะโม สิกขี สัพพะหิโต สัตถา เวสสะโพ สุขะทายาโก กะกุสันโธ สัตตะวะโห โกนะกะมะโน ระยัญจะโห กัสสะโป สิริสัมปันโน โคตะโม สักกายะปุงคะโว อัฏฐวิสสติสังคตา อิเม พุทธา มหิทธิกา กรุณาคุณะสัมปันนา สัพพะโลกาภิปูสิตา เอเต ทัสสะ บาลา พุทธา อุตตะมา อัคคะปุคคะลา เตปิ สังฆะคุณา อะสุง ปิติเย อะมะตัง ปะตัง เอเต พุทธา อะตีตา จะ มังคะลา โหติ สัพพะทา อัฏฐวิสสติ เม พุทเธ อะหัง วันทามิ สัพพะทา เตสัง ญาเณนะ สีเลนะ ขันติ เมตตา พะเลนะ เจติโน อนุรักขันตุ อะโรคาเยนะ สุเขนะ จะ อัฏฐวิสสติ เม พุทเธ โย นะโร สะระณัง คะโต กัปปาณิ สัตตะสะหัสสานิ ทุกขะติง โส นะ คัสสะติ อัฏฐวิสสติ พุทธะปะริตตัง ยานิทะ ภูตานิ สะมาคะตานิ ภุมมานิ วะ ยานิวะ อันตะลิกเข สัพเพ ปะปุตตา สุมาณา ภะวันตุ อะโถปิ สักกัตตะ สุณันตุ ภาสิตัง ตัสมาหิ ภูตานิ สะเมตะ สัพเพ เมตตัง กะโรกะ มะนุชฌิยา ปัจจายะ ทิวาจาระโต จะ หะรันติ เย ภะลิง ตัสมาหิ เน รักขัตตะ อัปปะมาทา ยังกิญจิ วิตตัง อิทะวะ หุลัง วะ สักเกสุ วะ ยัง รัตนัง ปะณีตัง นะโน สะมัง อะทิฏฐะตะกะเตนะ อิทัมปิ พุทเธ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ตะยัสสะกะ สักกะยะมุนี สะมาหิโต นะ เตนะ ธัมเมนะ สะมาธิ กิญจิ อิทัมปิ ธัมเม รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยะ พุทธะเสโถ ปะริวัณณะยิ สุจิง สะมาธิ มานันติ เลขัญญะมะหุ สะมาธินา เตนะ สะโม นะ วิชชาติ อิทัมปิ ธัมเม รัตนัง ปะณีตัง เอเตนะ สัจจะวัจเจนะ สุวัตถิ โหนตุ เย ปุคคะลา อัตถะสะตัง ปัสสะตา จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิณายะ สุขัตตะสาวกา เอเสตุ ทินนานิ มหาผลานิ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย สุปะยุตตะ มะนะสะ ทะเนนะ นิกามิโน โคตะมะ สะมาธิ เต ปะฏิปัตตา อะมะตัง เวกะหะระกะ มุตตานิ ปุตติ ภุญชะมานา อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถุ ยะถินทะกิโล ปะทวิง สิโต สิยา จะตุมปิ วะเปติ อะทัมปิ ทัมปิโย อะทุปปัง สะปุริสัง วะทามิ โย อะริยะสัจเจ อะเวจจะ ปัสสะติ อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถุ เย อะริยะสัจจานิ วิภาวะยันติ คัมภีระปัญเญนะ อะเทสิตาติ กิญจาปิ เต โหติ สัพพะมัตตา นะ เต ภะวัง อะถะมะระทิฏฐันติ อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถุ มหาวัสสะทัสสะนะสัมปะทายะ ยัสสะตุ ธัมมา มะหิทธา ภะวันติ สักกายะทิฏฐิ วิจิกิจฉัญจะ สีลัพพะตัง วาปิ จะ ยัตถิ กิญจิ จะตุปะยาเยติ เอวิปะปะมุตโต จะ ชะ อะทิฏฐานิ อะภะโป กะตุง อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถุ กิญจาปิ โส กัมมัง กะโรติ ปะปะกัง กาเยนะ วาจา อุตะเตสะตา วะ อะโป โส ตัสสะ ปะฏิจฉัทธายะ อะภะปะตา ทิฏฐะปะตะตา วุตตา อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถุ วะนัมปะกุมเพ ยะถา พุทธะทิฏฐิ ขิมะมะนะเส ปะทะมิ คิงเห จะตุปะมัง ธัมมะวะรัง อะเทสะยิ อิทัมปิ พะมิง ปะระมัง หิตายะ อิทัมปิ พุทเธ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถุ วะโร วะรัญโญ วะระโท วะระหะโร อนุตตะโร ธัมมะวะรัง อะเทสะยิ อิทัมปิ พุทเธ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถุ ทุกขีณัง ปุราณัง นะวัง นัตถิสัมภะวัง วิรัตติ ญาติเก ภะวะสะมินติ ขีณา บีจา อะวิรุณิ ฉันทา นิพพันติ อิทาปะทัมปะ อิทัมปิ โพธิปะทิตัมปุ อิทัมปิ สังเฆ รัตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถุ ยานิทะ ภูตานิ สะมาคตานิ ภุมมานิ วะ ยานิวะ อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง พุทธัง นะมัสสะมะ สุวัตถิ โหนตุ ยานิทะ ภูตานิ สะมาคตานิ ภุมมานิ วะ ยานิวะ อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง ธัมมัง นะมัสสะมะ สุวัตถิ โหนตุ ยานิทะ ภูตานิ สะมาคตานิ ภุมมานิ วะ ยานิวะ อันตะริกเข ตะถาคะตัง เทวะมะนุสสานัง ปูจิตัง สังฆัง นะมัสสะมะ สุวัตถิ โหนตุ รัตนะสูตัง นิฏฐิตัง ยันตุนนิมิตตัง อะวะมังคะลัญจะ มะนาโป สะกุณัสสะ สะโต ปะปะกะโห ทุสสุปิณัง กะตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ มะนาโป สะกุณัสสะ สะโต ปะปะกะโห ทุสสุปิณัง กะตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ มะนาโป สะกุณัสสะ สะโต ปะปะกะโห ทุสสุปิณัง กะตัง สังฆานุภาเวนะ วินาสะเมนตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัพพะปะโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวาเจนะ โหนตุ เต ชยมังคะลัง ชะยันโต โพธิยา มูเล สักกะยัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย หิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิตถัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันติติ ปะทักขิเณสสุ อัตถะรัตโถ สุขิโต วิรุฬโห พุทธัสสาสะเน อะโรโค สุขิตา โหติ สะหะ สัพเพหิ ญาติภิ สะหะ อัตถะรัตตา สุขิตา วิรุฬหะ พุทธัสสาสะเน อะโรคา สุขิตา โหติ สะหะ สัพเพหิ ญาติภิ เต อัตถะรัตตา สุขิตา วิรุฬหะ พุทธัสสาสะเน อะโรคา สุขิตา โหติ สะหะ สัพเพหิ ญาติภิ นัตถิ เม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหนตุ เต ชะยะมังคะลัง ยังกิญจิ รัตนัง โลเก วิสสะติ วิวิธัง พุทโธ รัตนัง พุทธัสสะมา นิทัสสะมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตนัง โลเก วิสสะติ วิวิธัง พุทโธ รัตนัง ธัมมัสสะมา นัตถิ ตัสสะมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตนัง โลเก วิสสะติ วิวิธัง พุทโธ รัตนัง สังฆัสสะมา นัตถิ ตัสสะมา โสตถิ ภะวันตุ เต จะ ยา จะ นะ กะตา พุทธะ เชตวา มารัง สะวะหะนัง จะตุสะตานัง สะระสัง ยิปิสิตุลาละ สัพพะทานัง คะลัญจะ พุทธา อัตถวิสสะติ นายะกะ สัพเพ ปะฏิฏฐิตา มะหัง มัตตะเก เต มุนิสสรสีเส ปฏิฏฐิโต มะหัง พุทโธ ธัมโม ทวิจโน สังโฆ ปฏิฏฐิโต มะหัง อุเรสสะปะกุณา ทะเยเม อนุรุทโธ สารีปุตโต จะ ทักขิเณ โกณฑัญโญ ปิฏฐิปัสสมิง โมคคัลลาโน จะ วามะเก ทักขิเณ วาสะเน มะสัง อาสุง อานันทะ ราหุละ กัสสโป จะ มหานาโม อุปาสุง วามะโส ทะเก เกตันเต ปิฏฐิปัสสมิง สุริโย ปะปังคะโร นิสินโน สิริสัมปันโน โสภิโต มุนิปุงคะโม กุลมะคัสสะโว เถโร มะเหสี ทะวะโต โกโส มะหัง วัฒเน นิจจัง ปะฏิฏฐาเน กุณาปัญโญ ปุญโญ อังคุลิมาโล จะ อุบาลี นันทะสีวะลี อิเม ปัญจะ มหาเถรา เตนะ ลิลากามะมะ เสสะ สิทธิ มหาเถรา เชตะวันตะ ชิโน ตัตถะ สะรันติ สะ สิทธินะ อังคะมังเกสุ สันติตะ รัตนะปุระโต อาสิ ทักขิเณ เมตตะสุตตะกัง ทัสสะกัง ปัสสะโต อาสิ วามิ อังคุลิมาลังกัง กันตะโมระปะริตตันตะ อัตตะติยะสุตตะกัง อาเกสะ อากาเส สัสสะนัง อาสิ สิทธา ปะระสันติยะ สีนัง ปะระยัง สุจิตัง มะปะกะลัง กัง วัสสะโต เมสะกะเจนะ สัมมาสัมพุทธา ปัญจเรวะตา ปิตา สิทธัตถะ ปะริชัตถะ ตุปัตตะวา อาเสสะ วินัง ยัง จุ อนันตะกุณา ชินะ ปัญจรัมหิ วิหารันตัง มหิตะเล สัตตะปะเรนโต มัง สัพเพ เต มหาปุริสะ สัพพะ อิเจวะเม กะโต รักโข สุรักโข พุทธานุภาเวนะ ชิตุปัททะโว ธัมมานุภาเวนะ สิตะระสังโฆ สังฆานุภาเวนะ สิตันตะโร จารัง ปิ ธัมมานุภาเวนะ ตุติ ชยปัญจละปะกะตานิ ติตา อติอุณาจวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตาหิตัง ตวะ ปริวะเจ ราชะกันเต อมนุสสะเก ปะยิเก ปะยิเกนะ เสวิติ ปุตติ อัคคัสสะมะ มะระณะมุตโต ทัพเพ ตวะ กามะจาริตัง จาเรตะ เสวานุภาเวนะ โหนตุ เตโว สุขี ตถา สุทธะสีลัง สมาทายะ ธัมมา สุจาริตัง จาเรตะ เสวานุภาเวนะ โหนตุ เตโว สุขี ตถา ลิขิตัง สิทธิตัง พุทธัง ธาระณัง วาจานัง กะลุง ปะริตัง เทสะนัง ทุโต สัสสะ อายุ ปะวัตตะติ สุโข พุทธานัง อุปาโท สุขา สัทธัมมะเตสะนา สุขา สังฆัสสะ สามัคคี สมัคคานัง ตะโป สุโข ขัตติโย เสโส สะเน ตัสสะมิ เย โคตะปะติ ชายิโน วิชาจารณะสัมปันโน โส เสโถ เทวะมนุสเส เทวะ ตะปะติ อทิโต รัตติมา สันติมา สันนโต ขัตติโย ตะปะติ สายี ตะปะติ พรหมโน อัตถะสัพพะพะโหระตัง พุทโธ ตะปะติ เตสะสา อะโรคะยา ปะระมา ลาภา สันตุตติ ปะระมัง ธะนัง วิสสาสา ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง อายุ วัณโณ สุขัง พะลัง เน่อ ญาติโยมต้านสาธุชนตังหลาย ก็ได้จบบริบูรณ์ ทั้งได้เตสน์ได้สวด และก็ได้ทำน้ำมนต์หื้อแก่ญาติโยมต้านสาธุชน ก็เหลือเวลาแหมประมาณสัก 5 นาทีเน่อ จะเถิง 22 นาฬิกา 10 โมง ต๋อนนี้เปิดสาย ญาติโยม เปิดสาย ได้แหมสักสี่สายห้าสาย ก็ได้ทราบได้ข่าวได้ฟังจากตี้ไหน แจ้งผลก๋านฮับฟังเข้ามาเน่อ 0819515864 ญาติโยม 0819515864 โทรมาได้เน่อต๋อนนี้ ฮัลโหล เจ้า นมัสการเจ้า จากตี้ไหน ก็จากโยมพิสมัยเจ้า อ๋อ พิสมัยแม่ริม ฟังชัดเจนเนาะแม่เนาะ คุณโยมพิสมัย เจ้า หลวงพ่อท่อง ขนาดข้าเจ้าท่องตั๋วยังบ่ตันเลยอะ โอ้ บ่ตัน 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 มัน ขนาดท่องอันนั้นน่ะนะ ไอ้ชินบัญชรนะ ท่องเลยนะ ชัยบัญชร บ่ตันเนาะ ท่อง มันน่ะ บ่ตันหลวงพ่ออะ ฟังตัน แต่บ่ตัน ท่องบ่ตันเจ้า อ๋อ อันมันเป๋นหลายๆ บท หลายๆ บทละ หลวงพ่อท่องไวขนาดนั้น ไว ไว มันตันเนาะ หลายๆ บท จ้ะ ขอบคุณเน่อ คุณโยมพิสมัยเน่อ เอา ฟังชัดเจนเจ้า อนุโมทนาสาธุ สาธุเน่อ อยู่ดีมีสุข เจริญพร อาสาต่อไป ญาติโยม โยมพิสมัยแม่ริม เปิ้นได้โทรมา โอ้ อาสาต่อไป เจริญพร ไหว้สาครับ หลวงพ่อพระครูสุดิตานุรักษ์ ฮัลโหล คุณโควิดกา ใช่ครับ อันนี้น้องเบลครับ น้องเบล ผู้พิการสายตา เออ เจริญพร เจริญพร ผู้พิการสายตาครับ อ๋อ เจริญพร เจริญพร ก่ำลังมาฮู้เบอร์บ่าเดี่ยวนี้อัน ฮะ คือหลวงพ่อ ก่ำลังมาฮู้เบอร์หลวงพ่อบ่าเดี่ยวนี้ อ๋อ คุณโยมเบลนี่ 091 เนาะ 091 ครับ 628 628 628 8576 857 เนาะ ไม่ใช่ครับ 5746 ครับ 5746 อ๋อ อยู่ข้างตาบอดเนี่ยครับ ในเมืองเนี่ยครับ อ๋อ อยู่นี่กา เออ แต่ว่าบ้านแต๊ๆ นี่อยู่พิษณุโลกครับ โอ้ อู้เมืองชัดเนาะ มาอยู่นี่อันตั้งแต่ 39 แล้วครับ อ๋อ มาเรียนโรงเรียนตาบอด เออ ไปน้อยๆ ไป เดี๋ยวนี้จบแล้ว ไปทำงานฮ้องเพลง แล้วก็ส่งเงินหื้อแม่เดือนละ 2,000 อ๋อ ดีกะ เออ เออ ครับ ก็เลยอัน อยากจะหื้อหลวงพ่อบอกเบอร์บ่อยๆ เออ ได้ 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 เออ จ๋ำแล้วเนาะ จ๋ำเนาะ 081 951 5864 เนาะ ครับ เพราะว่าจะได้จดไว้เนาะ ได้ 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 เออ ครับ มีหยังโทรมาเด้อ น้องเบลเด้อ ไหว้สาครับผม ขอบคุณ อนุโมทนาสาธุ เออ ครับ น้องเบล เออ จากโรงเรียนคนตาบอดเชียงใหม่ เออ อ้าว สายต่อไป ญาติโยม ยังมีเวลาแหมสักสองสามสาย เจริญพร ไหว้สาเจ้า ฮะ 08 ไหว้สาเจ้า จากไหนแม่ จากอำเภอเกาะคา ลำปางเจ้า โอ้ โต้ แม่หยัง แม่หยัง จื้อสมาพรเจ้า สมาพร จันทรสุคนเจ้า จันทรสุคน จันทรสุคน เกาะคาเนาะ อยู่เกาะคา อยู่นาแก้วตะวันออก อำเภอเกาะคา อ๋อ ลำปางเจ้า ชัดเจนดีกว่าแม่ พูด ชัดเจนเจ้า เจ้าฟัง 104.50 เจ้า อ๋อ 104.50 ฟังต๋อนแม่เจ๊าตวยเจ้า 7 โมงเกิ่งเถิง 8 โมง โอ้ ดีละ ดีละ 104.50 หลวงป้อจะมาปะก็วันศุกร์เนอะ วันศุกร์ เจ้า วันศุกร์ เจ้าก็เอาน้ำมนต์ด้วย ด้วย น้ำมนต์ตวยนะ เออ เจ้า โมทนาเนอะ แม่สมาพรเนอะ เจ้า จันทรสุคน ไหว้สาเจ้า เจริญพร อยู่ดีมีสุข เจ้า เออ เจริญพร สายต่อไป แหมสายนึ่ง อ่ะ แหมสายนึ่ง เออ ญาติโยม คุณแม่สมาพร จากลำปาง มันโทรมา เอ้า ขอแหมสักสาย ก่อนเฮาจะปิดแล้วเนอะ ญาติโยมได้ จะได้พักผ่อนหลับนอน โอ้ วันนี้ แม่จันฟอง แจ้ห่ม เจริญพร แม่จันฟอง ไหว้สาเจ้าตุ๊ลุง โอ้ วันนี้ได้น้ำมนต์สมใจ๋เนาะ เจ้า อันนี้ขออนุญาตเอาไปหื้อป้อหนานเด้อเน่อ เออ ดีก่ะ ดีก่ะ ป้อหนานอยู่ใก้ก่อ อยู่ตี้ไหน ใก้ก่ะ ใก้ อันนี้เป๋นของปี้น้องกั๋นเนี่ย เป๋นลูกปี้ลูกน้อง เออ บ่ใจ้ บ่ใจ้ในบ้านเดียวกั๋นก่ะ คน บ้านเดียวกั๋นนี่ อยู่บนหัวนี่ เออ เออ ลุงเปิ้นไปลูบหัวลูบเก๊าแล้วก็ดื่มเน่อ ดื่มตวยเน่อ เออ เดี๋ยวนี้เปิ้นปากได้พ่องอะนะ โอ้ ดีก่ะ เออ เปิ้นกิ๋น เปิ้นกิ๋น เออ เออ ตี้ไปแอ่วว่าโทรถามเบอร์โทรลูกสาวมาแป๋งฮ้าว ป้อหนานเป๋น เออ ป้อหนานเข้าห้องน้ำ นี่เปิ้นว่านะ เออ อ๋อ อยู่ลำปูนเปิ้นเป๋น ไปน่าน น่านหอมได้โทรบอกเขาเปิ้นเป๋น อ๋อ ป้อหนานเปิ้นอายุเต้าใดแม่ ต๋าบ่จ๋ำดีไงตุ๊ลุง อายุเต้าใด 70 ป๋ายเนี่ย 70 ป๋าย ต๋าบ่ดี แล้วเข้าห้องน้ำห้องท่านี่ยากกะ ก็เปิ้นเลยอยู่ตังลุ่ม เปิ้นบ่ค้านอยู่บนเปิ้น นั่นยังขาดฮ้าวขาดหยังเนาะ เจ้า เออ วันหลังก็ติดต่อเน่อ จะได้จ้วยกั๋น นี่แข้งขามันจักเปิ้นดึงคนเดียวนะ อ๋อ แกมานั่งนา เออ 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 ยังขายหวยนะ คนต๋าบอดเนาะ เออ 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 แต่ก่อนเป๋นเจ้าของวัดยังว่านะแก เออ เออ ไปกั๋นมาเอาลูกเอาเมียเปิ้นบอกหื้อฟัง เออ มีลูกสองคน อ๋อ เป๋นครูคนลูกกั๋นนะ เออ เออ มาทำงานละปูน ขอบคุณนะ แม่พรเน่อ เจ้า หลายๆ เน่อ โมทนาสาธุ เออ ติดต๋ามรายก๋านเน่อ เจ้า ขอบคุณ เจ้า ขอบคุณ